ด เบิ่งนี่ที่เขาปลูกไว้เด้อพี่น้อง ที่เขาปลูก นี่ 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 ผักกวางตุ้ง หรือว่าดอกน้ำที่เขาไปทำน้ำมันนะจ๊ะ ที่เพิ่นปลูกไว้ จั่งแม่นงาม จั่งแม่นอวบพี่น้องจ๋า นี่ ป๊าด เฮาขับรถผ่าน เฮาบ่ฮู้ว่าลาวงามขนาดใด แต่ว่าเฮาลงมาเบิ่งนี่ งามสุดยอด ดูลำต้นของเขาสิพี่น้อง มีแต่อวบๆ ทั้งนั้นเลย พ่อแม่พี่น้อง เบิ่งติล่ะจ้ะ ป๊าด อลังการงานสร้างแฮงเนาะ พุ้นน่ะ อุ้ย ลมก็แฮง ฝนก็มาจ้ะ แต่ว่ามันได้ขับรถผ่านแล้ว มันก็เลยต้องพามาเบิ่งเด้อจ้ะเด้อ มันอลังการพุ้นน่ะ พี่น้อง หมู่เจ้าเบิ่ง หมู่เจ้าเบิ่งลำต้นของลาวพุ้นน่ะ อุ้ย เป็นตาแซ่บเนาะ อ่านกิน อ่านกินจ้ะ อ่านกินซื่อๆ จ้า เรามีที่เก็บเยอะแยะที่เขาขึ้นเองเนาะ อันนี้คือเพิ่นปลูกไว้ อย่ามาเก็บเด้อจ้ะเด้อ ไปแล้ว ไปแล้ว มาฝากกันพุ้นน่ะ งามคักงามแน่ มาพร้อมฝนเด้อจ้ะเด้อ พุ้นน่ะ พุ้นน่ะ เป็นไร่เป็นทุ่งพุ้นน่ะ